툴수엘로 메사도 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 툴수엘로 메사도 수엘로가 것을 꿀꺽 삼키다 투 수엘로 꿀꺽 삼키다 마사도 마시다 이런 뜻입니다 마심사 때가 마심 마시다 삼키다는 어디서 왔을까요 수엘로를 삼키다라고 했는데 고구려 땅에서 넘어갔던 캐나다 밍맥 사람들은 마심 수엘로를 마시다라고 했습니다 마심사 때가 마심사 또 마심사 로 마심살로 I can not swallow 삼킬 수가 없다 삼킬 수가 없다 마심살로 먹을 수 없다 이런 뜻이죠 참 신기합니다 믹맥 캐나다 믹맥 인디언 노바 스콜티아 뉴브론스 위크 프린스 에드워드 아일랜드에서 사용하는 그리고 뉴 펀더랜드 캐나다로 넘어갔던 고구려인들의 언어였습니다 마심사는